ป๊าดติโท ท่านผู้ชม FC แฟนคลับ นี่เป็นครั้งแรกของข้อย ที่เห็นวงหมอลำลาวที่มีคนเข้าชมมากมายก่ายกองแตกอาญะ หรือมันเป็นเพราะว่าเขาถ้าไปชมน้องธิดาลาวขึ้นแสดงหรือบ่ หมอลำบ่าวลูกแคนแสดงอยู่ที่ท่าโพธิ์ใต้ ดอนเบ็ง เมืองโขง แขวงจำปาสัก ในค่ำคืนที่ผ่านมานี้แตกอาญะ ทักทายสบายดี FC แฟนคลับ ที่เคารพและนับถือเป็นอย่างสูง พี่น้องชาวลาว พี่น้องชาวไทย ผู้ที่คองคอยเบิ่งการแสดงของน้องธิดาลาว ลูกสาวของพ่อพ่อแม่แม่ ซึ่งปัจจุบันนี้กำลังฮิต กำลังฮอตทั้งสองฟากฝั่งแม่น้ำของ ท่านผู้ชม บ่ว่าจะเป็นพี่น้องฝั่งไทย บ่ว่าจะเป็นพี่น้องฝั่งลาว บ่ว่าอยู่ทางแคนาดา อเมริกาก็แล้วแต่ เป็น FC แฟนคลับของน้องธิดาลาว หลายคนก็ต้องการคองคอยเบิ่งภาพบรรยากาศหน้าหมอลำลาวครั้งแรกในชีวิต ว่ามันจะเป็นแนวใดเนาะ จะมีคนมาคองคอยถ้าเบิ่งถ้าชมน้องธิดาลาว ลูกสาวของทุกคนหรือบ่เนาะ ข้อยกล้าเว้าเลย นี่คือเป็นครั้งแรกของข้อย ที่ได้ชมหมอลำและติดตามหมอลำลาว และที่สำคัญก็คือ เป็นครั้งแรก และก็บ่คิดบ่ฝันว่าหมอลำลาวมันจะมีคนเข้าชมหลายขนาดนี้ ถึงแม้นว่าเวทีส่ำหมอลำซิ่ง แต่ความจุของคนมาเบิ่งมาชมมันน่ะ ใหญ่เกือบส่ำบางงานของวงหมอลำใหญ่อยู่ทางประเทศไทยด้วยซ้ำไปเนาะ ไฟแสงสีเสียงอาจจะบ่ใหญ่บ่โตบ่คักทอ แต่ก็ขอให้ทุกคนเข้าใจว่า เวทีนี่คือเป็นเวทีย่อขนาด เครื่องส่งเครื่องเสียงก็ย่อขนาด เพราะข้อยได้ยินข่าวๆว่าตามปกติคันแสดงอยู่ผืนแผ่นดินใหญ่ เขาเจ้าจะใช้รถสี่ถึงห้าคันรถ แก่เครื่องแก่ของอะนะ แต่ว่าค่ำคืนที่ผ่านมานี่ไปแสดงอยู่เกาะดอน มันต้องได้ข้ามบงข้ามบัก ข้ามเฮือข้ามฟาก แล้วเฮือข้ามฟากก็บ่ได้ว่าลำใหญ่ลำโต มาตรฐานก็บ่คือของทางฝั่งไทยใด จอดต่อกันขึ้นมา เชื่อมกันเอง ต่อกันเองขึ้นมา แล้วบัดนี้เขาเจ้าก็เลยว่า เออ ในเมื่อมันมีข้อยุ่งยากขนาดนี้ เขาเจ้าก็เลยลดขนาดลง เครื่องเสียง จากจะใหญ่กว่านี้ เขาก็ลดขนาดลง เอามาให้มันเหมาะ พอเหมาะพอควร เพราะหมู่บ้านแถวนั้นมันก็บ่ได้เป็นหมู่บ้านใหญ่ คันกรณีว่าแสดงอยู่ผืนแผ่นดินใหญ่ แสดงอยู่ในตัวเมืองปากเซ ลักษณะที่แสดงอยู่เมืองโพนทอง หม่องที่คนหลาย เขาก็เอาเครื่องเสียงใหญ่ เวทีก็อาจจะยาวกว่านี้ กว้างกว่านี้ ก็เป็นไปได้ ท่านผู้ชม FC แฟนคลับเนาะ แล้วก่อนที่น้องธิดาลาวจะขึ้นทำการแสดงนะ กล้องเจ้าของวงแพนไปให้เบิ่ง ป๊าด ทุกคน คนเต็มท่งนาเลย เต็มท่งนา อันนี้ข้อยบ่แน่ใจว่า เขาเจ้าซื้อบัตรจองตั๋วเข้าไปบ่ จะเห็นประเพณีงานวัดงานวา งานบ้าน งานบุญ แตกต่างจากอยู่เวียงจันทน์แม่นบ่ แตกต่างจากสะหวันนะเขตแม่นบ่ น้องธิดาลาวไปแสดงอยู่ทางสะหวันนะเขตนี่ก็จะมีโต๊ะ จะมีกินเหล้ากินเบียร์ก็ว่ากันไปเนาะ ซื้อบัตรไป 100,000 หรือว่าซื้อเครื่องดื่ม ซื้อเครื่องดื่มไป 100,000 แล้วเขาก็อนุญาตให้เข้าไป แล้วก็สามารถไปนั่งโต๊ะใดก็ได้แล้วนี่เลย คันอยู่ทางฝั่งเวียงจันทน์ก็บ่ได้ซื้อบัตรจองตั๋วหยัง ไปนั่งเลย เจ้าอยากดื่มเจ้าก็ไปซื้อเอาไปสั่งเอา บ่อยากดื่มเจ้าก็นั่งโต๊ะชมฟรีเลย อยู่เวียงจันทน์เป็นลักษณะนี้ แต่ว่าอยู่ทางแขวงจำปาสักเนาะ แขวงที่เป็นต้นกำเนิดของหมอลำลาว จะแตกต่างกันเด้ บ่เห็นโต๊ะ บ่เห็นเก้าอี้ให้เฮานั่ง จะเป็นแบบลักษณะคือหมอลำทางฝั่งไทยเลย พากันไปปูซงปูสาดนั่งอยู่กลางท่งนอกท่งนา ภาพบรรยากาศแบบนี้ อยู่ในลาวนี่ข้อยเห็นครั้งแรก แต่ถามว่าหมอลำลาวมีบ่ มีมาพร้อมกับหมอลำไทย หมอลำไทยเริ่มมาบ่จักกี่ร้อยปี หมอลำลาวก็มีคือกันมา เพราะมันอันเดียวกันเด้ มันเกิดมาพร้อมกันอันเดียวกัน ประเพณีร่วมกัน แต่ว่าเฮานี่บ่ค่อยได้ชมหมอลำลาวปานใด เพราะว่าการโฆษณาเนาะ สื่อโซเชียลเขาเจ้ายังบ่เผยแพร่หลาย คันบ่เพาะธิดาลาว ข้อยก็บ่ฮู้ว่ามีหมอลำลาวที่มีชื่อว่าบ่าวลูกแคนอยู่ที่เมืองโพนทอง ท่านผู้ชม รายละเอียดให้ทุกคนไปชมคลิปนี้นำกันว่าบรรยากาศจะเป็นแนวใด แตกต่างหรือคือกันกับหมอลำไทยบ่ คนจะหลายเต็มอาญะบ่ หมอลำนี่จะเป็นหมอลำหนึ่งเดียวในภาคใต้หรือบ่ที่มีชื่อเสียงโด่งดัง ให้ไปชมคลิปนี้พร้อมๆ กันเลย ทุกคนก็แล้วกันเด้อ ออกมาอยู่โยนก่อนแล้วกันเด้อแม่เด้อ เอายับเข้ามาใกล้ๆ เด้อบัดนี้เด้อ โอ้ แดนเซอร์นะฮะ คือว่าพนมมือนี่เนาะ สงสัยยังบ่ทันลงแข้งลงขากันแล้วกันพี่น้อง เฮ้ย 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 เอาดาวแห้งๆ เด้ออีหล่า เฮ้ย ลุกขึ้นมาบอกพ่อใหญ่ เอาฮานี่ เอาฮานี่ ฮานี่เด้อพี่คนฟัง เสียงกลองดัง เสียงแคนดัง เสียงแคนดัง ละแม่นหมอลำซิ่ง มา มาซิ่งละคนสิมีบ่ คันบ่มีเอ้ย มาลา มาลามาก่อนแสกกัน อยู่อันไหนแห้งบ่พ่อใหญ่ สิ่งความหมายและความฝันในใจ อยากคิดไปแล้วปวดปวดคอ อยากกระใสในโลยาดม ลองเอาลองเอาของจริงตกลง สิ่งเอาสิ่งสิ่งโดดโดดมา วางไม่ท่าแค่จะปากเขา อย่าเพิ่งลืมเกียนกันจนเมา เจ้าพี่เจ้า ลมหายใจยังเหลืออยู่ เอา เห็นบ่ทุกคน ทุกคนก็ให้อดใจรอ อันนี้คือภาพบรรยากาศก่อนน้องธิดาลาวจะขึ้นทำการแสดง อันนี้ข้อยอาจจะเว้าผิดหรือเว้าถูกเนาะ ข้อยคิดว่าคนหลายขนาดนี้เป็นเพราะน้องธิดาลาว เป็นเพราะกลุ่มบ้านศรีวิไล เพราะเจ้าภาพเจ้าการเจ้างานก็มีการประกาศ ข้อยจะนำศิลปินเข้ามาจากฝั่งไทยเด้อ และคนหนึ่งก็เป็นศิลปินลาวที่ไปโด่งดังอยู่พุ้น เป็นหมอลำลาวไปโด่งดังอยู่พุ้นเนาะ ขนาดเจ้าภาพเจ้าการเจ้างานยังฮู้จักธิดาลาว แล้วข้อยก็คิดว่าคนทั้งเกาะก็คงจะฮู้น้องธิดาลาว เลยแห่แหนกันเข้ามาทั้งเกาะ เพื่อจะมาชมน้องธิดาลาว ซึ่งข้อยไปไล่เบิ่งการเคลื่อนไหวของวงหมอลำนี่แล้ว เขาไปแสดงอยู่บ่อนอื่น ไปแสดงหลายงาน คนเข้าชมบ่หลายขนาดนี้ ท่านผู้ชม บ่หลายขนาดนี้ แต่ถามว่ามีบ่ มี แต่คนบ่ได้หนาขนาดนี้ คนบ่ได้หลายขนาดนี้ อันนี้มันก็เป็นโตชี้วัดแล้วว่า เป็นโตการันตีแล้วว่า เพราะน้องธิดาลาวมา มันจึงเฮ็ดให้คนแตกอาญะ สังกะสีแตก ล้นสนาม โอ้โห ตอนนี้ไปข้อยอยากแนะนำพ่อครูว่า พาน้องมาหาอยู่หากินอยู่ทางฝั่งลาว จะดีกว่าบ่ อยู่ในฝั่งไทยนี่ก็ฮักดีแนวหนึ่ง ดีย้อนหยัง ไปขึ้นเวทีใดจะได้มาลัยหน้าเวทีเป็นเงินบาท มันจะสูงกว่าอยู่ในลาว แต่ว่าส่วนใหญ่แล้วมันจะบ่เป็นงานจ้าง จะเป็นงานซ่วย งานฟรี แต่ถ้าเจ้ามาตั้งอกตั้งใจตั้ง เขาเอิ้นว่าตั้งผู้จัดการดีๆ ไปเสนองานกับวงลูกทุ่ง วงหมอลำใหญ่ๆ อยู่ทางฝั่งลาว ข้อยคิดว่า คุณค่าของน้องมันจะหลายขึ้นกว่าเก่า และกระแสของน้องมันจะแพร่ลามใหญ่ขึ้น อีหลีเด้ เพราะปัจจุบันนี้คนลาวทุกชั้นคนฮู้จักธิดาลาวหมดแล้ว คันถ้าหากว่าเอามาตั้งต้นอยู่พี้ก่อนเนาะ พอผู้ตั้งต้นอยู่พุ้นแล้ว เริ่มปลูกฝังแล้ว เริ่มเอาลงดินแล้ว ถมปุ๋ยแล้วอยู่ทางฝั่งไทย แล้วเอามาขยายอยู่ทางฝั่งลาว น้องจะโด่งจะดังขึ้นอีกขั้นหนึ่ง จึงเอาข้ามไปฝั่งลาว ฝั่งไทย ข้อยคิดว่าเฮ็ดแนวนี้ มันจะมีผลดีต่อน้องธิดาลาวและบ้านศรีวิไลในอนาคต จะผิดจะถูกต้องขอโทษขออภัยเด้อพ่อครูศรีวิไลเนาะ อันนี้เป็นความคิดซื่อๆ ดอก เอา สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้แล้วกัน ฝากกดไลค์กดแชร์ พ้อกันใหม่คลิปหน้า เบิ่งภาพบรรยากาศตอนน้องธิดาลาวขึ้น คนจะไปเต็มอยู่หน้าเวที มีมาลัยไปห้อยคอบ่ ให้ไปชมคลิปหน้ากันแล้วกัน สบายดี